รงฟันพี่น้องเอ้ย ใส่ซะนี่ เอามาใส่ ลีลาในการแปรงแข้ว เอามาใส่ ยาสีฟันสตรอเบอรี่มากคัก ได้เวลาแปรงแข้วแล้ว เอา นั่น ก่อนจะแปรงแข้วต้องลีลาสักหน่อยหนึ่ง แม่ซิมอนเป็นไข้หวัดพี่น้อง การแปรงแข้ว มื้อนี้แม่ถือกล้องให้ บ่ได้ตั้งกล้องไว้ตั้งแต่ Ist ja klar. แปรงอีก นกเมียเบเจอร์ เบเจอร์ลัง ทุกมื้อทุกเว็นแม่ซิมอนตั้งกล้องให้แปรงแข้ว มื้อนี้แม่ซิมอนจับกล้องให้ แปรงฮอดฮูดังจั่งซั้นมันก็สะอาดคักโพด เฮ็ดไปทั่วพี่น้อง พาไปศรีธัญญาได้แล้วพี่น้อง สไตล์ซิมอน เอาแปรงดีๆ เฮ็ดเล่นเฮ็ดหัว บ่แล้วจักเทื่อ สไตล์ซิมอนคือเก่า ก่อนสิเข้านอน แม่ซิมอนเสียงเป็นหวัด ไข้หวัดใหญ่พี่น้อง ก็เลยเสียงเอคโคสักหน่อยเด้อ คลิปบ้านๆ สไตล์ซิมอนคือเก่าล่ะ แปรงฮอดลูกตา โอ้ย คักเนาะ เอาเลยแล้วขอเถอะ พอแล้วๆ ค่ะ เอา ลาจากพี่น้องแล้ว ร้องเพลงก่อนเข้านอนพี่น้อง นอนหลับฝันดีเด้อจ้า บ๊ายบาย บ๊ายบาย ฝากติดตามคลิปหน้าเด้อจ้า